나랑 왜 결혼했어? 불쌍했어. 어? 부모에게조차 잘 보이려고 했었던 모습이 그럼에도 어떻게든 괜찮은 적은 이 모습이 꼭 나 같았어. 나처럼 너도 참 불쌍했어. 넌 나 좋아했잖아. 어? 이건 좋아하는 게 아니라 좋아했어. 어떻게든 사랑받는 것 같았어. 그건 나 같아서. 다 됐어. 그러니까 다른데는 자기 의미 같은 거 같아. 하지만 이제 그런 짓 아니야. 부질부질한 거. 절대 사랑해.